서둘러. 물러서! 유이파! 판단을 잘못했나? 불타올라라! 야! 물러서! 용서를 빌어라. 조금만 참아. 엄청 아플 거야. 얍! 연기 신속. 가루가 되어라. 용서를 빌어라. 가루가 되어라. 용서를 빌어라. 얼어붙은 서리. 용서를 빌어라. 오류가 있다고? 얼어붙은 서리. 가루가 되어라. 저게 대체 뭐야? 사람이었다가 식물이었다가. 다들 다치진 않았지? 괜찮아. 근데 무슨 일인지 좀 설명해줘. 뭐가 뭔지 모르겠어. 이 마무리 내가 전에 만난 녀석이구나. 맞아요. 유라 씨 생각대로 이건 아주 희귀한 돌연변이 구라구라 꽃이에요. 구라구라 꽃이 사람으로 변할 수도 있어? 보통은 불가능해. 하지만 여긴 드래곤 스파인이야. 좀 특별한 경우지. 이 땅에 축적된 마룡의 피가 지맥을 통해 마물에게 전달돼서 빠르게 변이된 걸지도 몰라. 어떻게 이런 일을? 이 설산에는 마룡 둘인의 시체가 숨겨져 있어. 상상을 초월한 생명 현상이 대륙 어딘가에 나타난다면 그건 분명 이곳일 거야. 둘이는 인위적으로 만들어진 기적의 생명체야. 그 존재는 무수한 가능성을 증명해냈지. 즉, 우리가 있는 이 설산의 본질은 생명의 신비를 위한 보금자리이자 거대하고 무시무시한 원상이지. 그 눈사태도 이 사칭범이 일으킨 거겠네? 맞아. 너희들이 하산하면서 겪은 일들도 이것에 지실 가능성이 커. 아마 나와 접촉했던 사람들을 노린 것 같아. 참, 그랬었지. 깜빡했어. 불가능한 건 아니야. 하지만 목적이 대체 뭘까? 우릴 없애려는 건가? 그거에 관해서 짐작가는 게 있긴 해. 구라구라 꽃은 의태에 능한 생물이야. 우리가 평소 야외에서 보는 구라구라 꽃은 보통 의태된 본체 주위에 나타나지. 그러니까 본능적으로 본체에 접근하고 본체를 대신하려는 의식이 깃들어 있을 거야. 식물일 땐 다른 식물로 위장해 그 무리에 섞여 자신을 숨기지. 의태당한 식물은 그걸 눈치챌 수도 막을 수도 없어. 하지만 그게 인간으로 위장하면 널 대신해서 우리 무리에 섞일 생각이었나?
눈사태를 일으킨 건 우릴 해치우려고 벌인 짓일 수도 있어. 난 이런 상황을 미리 염두에 두고 눈사태를 틈타 숨어 있었지. 그게 모습을 드러낼 수 있도록. 그건 줄곧 우릴 지켜보고 있었어. 내가 사라지자마자 바로 내 자리를 대신하려 했으니까. 여기까지가 위장이고 그 뒤로는 사냥감을 죽이기 위한 단계였겠지. 응, 확실히 구라구라 꽃의 습성과 일치해. 요엘에게 접근해 공격한 건 연습이었던 걸까? 그럴지도 모르죠. 아니면 인간으로 의태하는 게 재미있다고 느끼고 인간이 된 기분을 체험해보고 싶었던 걸지도 몰라요. 제때 발견해서 다행이야. 알베도를 제외하고 이상함을 가장 먼저 눈치챈 건 여행자지? 여행자, 어떻게 가짜인 줄 안 거야? 나도 궁금해. 난 그게 가짜인 줄 전혀 몰랐어. 완전히 똑같던데. 그랬구나. 인간으로 의태하는 건 꽤 어렵나 봐. 이 돌연변이 구라구라 꽃은 본체를 최대한 모방했는데도 놓친 디테일이 있다니. 정말 신기해. 설산의 가능성이 이렇게나 무시무시한 거였다니. 어쨌든 결국은 우리가 이겼네. 내 방법이 효과 있었나 봐. 애군을 전부 소모해버리면 행운이 찾아온다고. 그건 산에서 떨어졌는데 아무 상처가 없었던 건 내가 안 보이는 곳에서 널 지켜줬기 때문이야. 난 그것도 행운이라고 생각해. 그렇게 생각해도 틀린 건 아니지. 자, 꽤 오래 지체됐으니 계속 앞으로 가자. 출발! 야호! 좋았어요. 사이러스 씨는 없는 것 같네. 산에 가셨나? 여기서 기다려보자. 엠버, 좀 괜찮아? 나 괜찮으니까 걱정 마. 이번엔 정말 고마웠어. 너희 아니었으면 난 아직도 철창에 갇혀 있었을걸. 내 고마움을 전하고 싶은데 아무리 생각해도 좋은 방법이 떠오르질 않아. 베넷 같은 체질은 마음씨 좋은 사람을 자주 만날 것 같은데 사람들의 호의에 익숙해진 줄 알았어. 에이, 그런 말 마. 다른 사람의 도움은 아무리 많이 받아도 마음속에 단단히 새겨둔다고. 모두가 날 걱정한다고 그걸 당연시하진 않아. 그런 고마움을 다른 사람을 돕는 걸로 표현해보는 게 어때? 너도 분명 도움이 필요한 사람을 만난 적이 있을 테니까 네가 그들을 도와주면 선의가 전달될 거야. 네 말이 맞아. 지금까지도 그래왔고 앞으로도 쭉 이어갈 거야. 좋아. 사이러스 씨가 돌아오면 최선을 다해 도와드려야지. 오늘 정말 많은 일이 있었네. 맞아. 긴장 풀리니까 너무 힘들다. 좀 쉬어야겠어. 잠시 실례할게. 나도 물 좀 마시고 과일 좀 먹을래. 휴식이 끝나면 신인도 가이드해야 하고. 저 녀석들이 산에서 못 내려가게 하던 저주가 드디어 풀렸네. 큰일을 해낸 기분이 들어. 우리도 쉬면서 수다나 떨까? 그럼 날 따라와. 눈치챘어? 그럼 가자. 또 야영지로 가려고? 여기서 수다 떠는 거 아니었어? 알겠어. 같이 가면 될 거 아니야. 그럼 지금 바로 출발할게. 괜찮...
미안. 또 여기로 데려왔네. 이런 얘기는 사람 적은 곳에서 하는 게 좋을 것 같아서. 아까 그 사칭범에 관한 얘기야? 맞아. 솔직히 여행자, 네가 나와 그 사칭범의 차이를 눈치챈 게 무척 의외였어. 그래, 이 표식이 모든 것이 시작점일지도 몰라. 그 말 들으니까 갑자기 되게 흥미진진해지는데 좋아. 이제부터 내가 할 말은 그림책에서나 나올 법한 이야기니까. 너희는 이 마름모 표식이 뭐라고 생각해? 타투? 휘장? 아닌가? 아니, 이건 인간으로서의 내 결점이야. 유리로 제작된 그릇 본 적 있지? 유리 불기라고 하는 공예 기법이 있어. 티바트 대륙에선 잘 쓰이지 않는 기법이야. 그래서 불기 공예로 제작된 유리 그릇은 되게 비싼 값에 팔리지. 불기 기법은 이름 그대로 공기를 주입할 수 있는 입구가 필요해. 풍선을 부는 것처럼. 따라서 이런 유리 제품에는 가끔 마무리 작업할 때 남는 구멍이 있어. 그 구멍이 바로 인공 제작의 흔적이야. 정말 신기해. 기묘하고 아름다운 공예 기법이지. 앨리스 아줌마는 이런 수공예의 흔적이야말로 인공 기법의 가치이자 완벽한 예술품의 유일한 결점이라고 했어. 이 표식도 비슷한 거야. 인공 생명과 자연 생명의 차이점은 생명이 흐르는 방향이지. 자연 생명의 힘은 내부에서 외부로 향해. 꽃은 웅크린 상태에서 활짝 피어나고 잎은 휜 상태에서 점점 펴져. 그래서 우린 꽃을 감상할 때 피어난다라는 말을 쓰는 거야. 그에 반해 인공 생명을 창조할 땐 힘이 외부에서 내부로 주입돼야 해. 최종적으로 태아는 유리 제품이 마감되는 그 부분에서 생명력을 얻게 되지. 연금용 포션을 몇 방울 떨어뜨린 후 각 방향으로 퍼져서 교묘하게 이 마름모 모양을 만들어낸 거야. 그렇게 생긴 거였다니. 이 창조된 흔적이 인간으로서 내 불완전함을 증명해. 그 사칭범은 자신이 불완전한 게 싫어서 일부러 이 표식을 빼버린 걸지도 몰라. 넌 다른 사람들과 본질적으로 달라. 너와 비밀을 공유할 땐 복잡한 생각 안 해도 돼. 페이몬이 말한 것처럼 이 모든 건 전부 이야기 속에나 나올 법하지. 다른 사람한테 말해줘도 기상천외한 소설로밖에 받아들여지지 않을 거야. 인간은 초월과 기적을 갈망하지만 평범함에 대한 추구도 우리의 상상을 훨씬 초월해. 자신과 전혀 다른 것들은 이야기 속에서만 존재하면 돼. 그렇게 생각하는 게 훨씬 편하니까. 달리 말해, 최근 벌어진 불가사의한 일들은 아마 꽤 괜찮은 이야기 소재가 될 거야. 소설 쓰는 친구가 몇 명 있는데 그 친구들이 쓰면 훨씬 더 복잡한 이야기가 탄생할지도 몰라. 이야기 쓰는 건 나도 할 줄 알아. 오, 페이몬한테 그런 재주가 있는 줄은 몰랐네. 난 티바트 최고의 가이드라고. 이야기는 내 전문이지. 그렇다면 이야기 만들기 시합해보는 게 어때? 소재는 최근 있었던 일로 하자. 좋아? 근데 우리 모험가 길드도 도와줘야 되는데. 창작은 조급하게 하면 안 되지. 천천히 생각해보고 영감이 생기면 날 찾아와. 그때 누구 이야기가 더 흥미로운지 겨뤄보자. 그럼 우린 모험가 길드로 돌아갈게. 응. 이야기라. 그래. 진작 생각했어야 했는데 드래곤의 뱃속에 있는 스승님의 실패작이 바로 이야기의 시작이겠지. 만약 입장이 바뀌었다면, 그때 살아남은 게 너였다면, 나 또한 버려진 실험체이자 최초의 인간 프로젝트의 실패자로서 널 대신하고 싶었을 거야. 난 너의 모습으로 변해서 네 연금술을 배우고 기적의 생물을 창조해 네 주위를 돌릴 거야. 그리고 기회를 틈타 너와 유일하게 비밀을 알아챈 여행자를 제거하겠지.
그럼 세상에 태어난 기쁨을 다시 느낄 수 있을 테니.